โอ้ เบิ่งเด้อเฮ้ย มาใกล้สิฮอดไปเตะขอนไม้ล้มจนตายโลด บ่แฮงแล้วน่ะ พระชาจ้า เออ กระดงก็ได้ เอากระดง ใส่หยังซะ ใส่ปลาแดก แม่น บ่ผ่าน ใส่ปลาแดกทุกน่ะ เอานั่น เอาแวว หายาก เออ ฮะ บ่แม่น เบิ่งดู หายาก เอาได้ไหม เออ เอาแม่ของขวัญนั่น เอาเลยเปล่า เอาแกไม่ไหว ไล่แล้วบาดนี้ เอาแล้วไอ้อาจโดนแล้วบาดนี้ เออ ไปไม่เป็นเวียกเจ้าบ่หรอก เป็นจังได๋บาดนี้ ใส่เกิบแล้วก็บ่ทัน มันหายเลย ไปก่อน บาดนี้ พี่น้องตัดภาพมาอีกบาดนี้เนาะ พบเจอกันเด้อพี่น้องเด้อ กำลังเตรียมเฮ็ดมุงหลังคาบันไดทางขึ้นว่าซั่นซะเนาะ บันไดนี่ก็ถือว่าแล้วเสร็จสิ้นเป็นที่เรียบร้อย ยังเหลือแต่โบกแต่สาบทั้งล่างนั่นแหละพี่น้องเนาะ เอา ก่อนอื่นพี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสุผู้สุคนเนาะ พบเจอกันในคลิปนี้ ก็อัปเดตให้ FC เบิ่งนำกันอีกรอบหนึ่งเนาะ ถือว่ามื้อนี้น่าสิได้เห็นโครงหลังคามุงบันไดเพิ่นแล้วบาดนี้ บัดละลับใส่ละ อ่ะ ไปเบิ่งนำกันเนาะพี่น้องเนาะ ไป เออ แผนกทาสีเฮา อึ๊บ นี่ เรียบร้อย สบายดีอ้าย สบายดีเด้อ โดย น้ำส้มมา พระเอกเบิดสามได้มื้อนี้เด้อ พระเอกเบิดสามมื้อนี้ แบ่งๆ กันเนาะ โดย เวลา เลือกได้บ่ ฮะ เลือกได้บ่ ว่าจะทุกข์ขนาดนั้น เอาเบิ่งดูจิว่ามีลุ้นโชคคือกันบ่จัก บำรุงสุขภาพนำเนาะ ครับ เอ้ย พระเอกยิ้มเว้ย ใช่นางเอกได้จ้ะ นี่อยู่ซิโน นางเอกอยู่ซิโน เอามันกินนี่กะ มื้อใดจะสิลงมาวะ เออ เมียนั่นบ่ บ่ เพิ่นอยากอัน เพิ่นอยากชวนไปเลาะบุญ เออ ไปเลาะกว่าว่านี่ นี่ใกล้ๆ หนึ่ง โอ้ ก็ว่าเพิ่นก็ไป อันลูกสาวก็ท่าพ่อ ลูกสาวท่าพ่อ แม่น ท่าพ่อไปนำบ่ แม่น ไปสัตว์ลูกดอกเอามันได้เด้ บ่ แม่นอยู่บ่ โอ้ย สุดยอด เว้าเออดีนะ เอ้ย โอ้ เอ็ดคือบ่เตียงอัน เอ็ดคือบ่เตียงอัน เราแกล้งไปนี่ก็ได้เห็นเด้ เอาไปนี่ก็ได้ เราว่าชัดไปนี่ก็ได้ เออ แต่ว่าแตกบ่แตกบ่จัก บ่จัก เออ ชัดแนวนั้นก็ได้คือกัน แม่นแหละคำว่าแนวนั้นเนาะ เออ ที่ว่าจะลงไปได้ประตู ฮะ ตามขนานของกระไดมา แต่มันต่ำ มันก็เลยยับขึ้น เออ เออ แม่นแล้ว เออ แต่ว่าต่ำหลายมันปัดบ่งาม แต่ว่ามันบ่ขนานไปเลยนะ ตัวขนานไปมันตกอีกคืบหนึ่ง แต่ว่ามันก็เบิ่งบ่ออกเลยหรอก โดย ยามแล้วพอดีให้มันวิดหัววิดหยังแล้ว แต่ต่ำแล้วผัดยันว่านั่นโพด ก็มันก็วิดอยู่ แต่ที่มันอันนั้นนะ ยังถูกคนตีนมันหยัง มันยับขึ้นคืบหนึ่ง ปกคลุมยามฝนดินนั่นแหละ ถ้าว่าเรื่องมันเปียก มันเปียกอยู่แล้ว เวลาฟ้าลงฝนตก มันลมมันหยัง มันสาดเข้า เป็นเรื่องปกติตอนน่ะ มันใส่ไม้ระแนง มันเป็นคล้ายๆ เก็บสีแล้วปะ ไม้เป็นถาด เออ โอ้ มาได้ได้บาดนี่ เสียงหมวกมาเลย เออ โอเค อิ่มข้าวซ้ำ กินข้าวฮักเลย ฮะ กินข้าวแล้ว เขาก็บอกเมืออยู่ บอกกระแดบเพิ่น บ่ ข้าวแล้วบ่ได้เมือ ว้าโธ่ ยอมเอาที่ โอ้ย คักแน่ดินี่ บ่กินก็สิฮ้ายแล้วนะมาพี่ โย สิน้อยใจหั้นแหละคำว่าแนวนั้น โอ้ เบิ่งเด้อเฮ้ย มาใกล้สิฮอดไปเตะขอนไม้ล้มจนตายโลด บ่แฮงแล้วน่ะ ปะชาจ้า เออ กระดงบ่ได้ เอากระดง ขึ้นเทิงบ่ได้ติ เออ อีหยังก็ให้เว้าไว้เบิ่งดู เว้าลืม โอ้ย ตายเดาะดิ เออ ไป กินข้าวตัวนั้นแล้วชายเอ้ย มา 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 เออ โอ้ บ่ได้เด้ มึงย่อมานั่นฮอดพี้แหละ เคลียร์แม่ เคลียร์พื้นที่ดู ให้งามงอน เออ ยกไว้ก่อนได้อนัง บ่กินผิดอีกได โอ้ย บ่มีเนาะ เออ ให้แม่ไปก่อนเด้อ แต่ปล่อยเอาเด้อค่ะ มันมีปล่อยวะ แอบไปก่อน แอบไปก่อน สะแงะ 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 มันบ่ปัน เมื่อคืนนี้ อ๋อ เมื่อคืนนี่บ่ เดี๋ยวว่ามันตอนนี้นะ มันธรรมดาอยู่ตอนนี้นะ เมื่อคืนนี้ เออ อาบอยู่ว่าน้ำนั่นนะ อาบเอา ฮะ อาบ ห่าน เว้า โอ้ย อีดี เว้าจับเจือนนึกว่าไปหาตั๋วแต่กันนั่นนี่ เนาะ ตาย สะแงะ สะแงะไปคืนนี้ เออ บ่อาบว่านั่นนี่ เห็นเว้าเดี๋ยวนี้ก็จบเลย ก็ช่าง แล้ว เอาอะไรมีตัวอาบได้เลยเนาะ เอ้ย ตัวอีกแล้ว เมื่อคืนก็ซัดๆเลยแหละเมื่อคืน อ่าน เว้าดีแล้ว เพราะว่าคันได้ว่าหักชีวิตยามนะ จะได้จะสะบั้น เออ โอ้ โห มันเย็นเลยดิ ยอมรับเมื่อคืนนี่ ป๊อดโต สุด เมื่อนั้นเขาว่าน้ำยังบ่ถอด ยังบ่ถอดคืนนี้ โดย นี่สุดยอดเลยคืนนี้ แล้วเลยแล้ว แล้วเลยแล้ว เบิ่ง พอเมื่อกินข้าวคุณเด้อ บัดมาปัดยอแกงใหม่ก็เลยบ่ใจบ่เมื่อยแล้ว เออ ประตูนี่บ่ แม่น โอ้ ยอแกงหน่อไม้มาสู่กิน แม่น นี่ เอา ไว้แกงหน่อไม้แซ่บเนาะ แกงหน่อไม้ใส่หวาย คนก็หวาย เออ มาเลย อึ๊บ เลยบ่ได้เมือครับ เออ เอากิน กิน กิน พากันกิน จะอร่อยเลย จะอร่อย จะอร่อยเด้อ จ้ะ เข้ามา เข้ามา เออ พุ่นพี่น้องเอ้ย เข้ามากินข้าวนำกัน พี่น้องเอ้ย กินข้าวเด้อ กินข้าว กินข้าว กินรอบสอง รอบสอง เอา เอา นั่ง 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 เข้ามานำกันนะ เจ้าก็ได้ เออ แยกไว้ก่อนตอนน่ะ สิหอมกับกลิ่นสีแน่น้อยนึง นั่นแหละเนาะ ลองดูหาสีมือเพิ่นน่ะ ไป ไป เข้า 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 โดย นั่งก่อน นั่งก่อนเจ้าน่ะ เจ้าเข้านั่งก่อน เออ นั่ง ข่อยสิเบิ่งมุมกล้องข่อยนี่แหม เออ เรากล้องเรา เนาะ เฮ้ย สิเบิ่งให้ข่อยน่ะ โอ้ย ฮ้อนแท้บ่ เออ นั่นแหละ นี่ จื่อบ่แบบอ้ายบอกอยู่ให้ตัดโลดว่ะ ตัดบ่ต้องต้องแต่ง มันบ่ขาดติเจ้า ไปชุดน้ำกิน เฮ้ย เกี่ยวมันบ่แห้งอีกแล้วนั่น กำลังแล้วเฮา กินข้าวเด้อพี่น้อง เออ เนาะ นึกว่าสิบ่ฮ้องเพิ่นนะ นึกว่าสิบ่ฮ้องพี่ฮ้องน้องนะ ฮ้องได้เพิ่นหนึ่ง ฮ้อง ฮ้องเลย เอา มาพี่น้องกินข้าวเที่ยงนำกัน บรรยากาศเนาะ ก็พอดี ช่วงเที่ยงๆนี่ ถือว่าอุณหภูมิกำลังดีแล้วช่ำนี่ บ่ฮ้อนบ่หนาว แต่ว่าช่วงแลงๆเลยก็จั่งว่ากันอีกเทื่อนึงตัวนั้น หนาวแท้ตอนแลง สุดดีๆเลยมื้อวานนี่ บ่ เฮาขี่รถออกไปนะเอ้ย เย็น โอ้ย บ่ไหวแนวนี้ว่ะ ยังดีแต่ว่ามีน้ำอุ่น หากก็อย่าไปช้อนเด้อ อาบน้ำอุ่นเด้อ สิบอกให้ เป็นบ่ได้ ฮะ เป็นบ่ได้ มันเป็นอะไรบ่ ปัดอาบแล้วเลยมันแห้ง หมุ่นโคนต้นอยู่ อดีได้ห้าวไปเบิดผิวเฮาน่ะ โอ้ยว่ะ เออ เอากิน กิน กิน โลชั่นเนาะเนาะ ต้องซื้อโลชั่นมาทา ป้องกันเพิ่น ซั่นแล้วพอแห้งมันสิไปอัน มันแตกเพาะตกเก็ดไปแล้วบาดนี่ เป็นไปทั่วแล้วเขาว่าหน้าหนาวนี่ ใช่น่ะ ว่าตกเก็ดเพราะว่าย่างนี่แหละ จริงแล้ว ว่าจะเตือนใจเพิ่นเมื่อคืนนี่จักบ่ได้อาบน้ำนี่ ฮะ เว้าไปแล้วบาดนี่ กินให้ก็ให้กินให้อิ่มได้ไง อ้ายคำมวลเด้ เออ อิ่มแล้ว ว่าจะเจือ อิ่มเลย เออ ส่งยกเลยเด้ เออ เอา กิน กิน เร่งงานนี่จะสิเมือ บ่ กินข้าวแล้วลุย บอกพาสิเมือจะลุยต่อ ต้องลุยต่อเลยเหรอ เออ มาแล้ว มื้อทำแล้วว่ะ เออ เอาแล้ว งานจบนี่ก็แล้ว งานนี่ก็แม่นได้เงินไปดินบุญแล้ว ยังน่ะ คือหล่นลงรถ เออ หม้อจ่อจั่นมา เมียโทรมาถามอยู่ติ เมื่อคืนนี่ติ เออ เอา เมื่อคืนนี่ก็บอกว่าให้ส่งอีเมลมาว่ะ หมู่จักว่ะ อ้าว เจ๊ เจ้าเว้นเลยเด้ โอ้ย อีเมล จักอีเมล โอ้ย อีเมลวันหน้านะ เออ โอ้ เมียนั่นบ่ฮู้ เออ เพิ่นเอาเว้นนะ ถกเพิ่นแล้วอะ เจ้าเฮียแล้วบ่จัก จักแล้ว บ่จักแล้ว บัดเมือก็สิไปหาคนเอาเพชรเก่ามันคืนมา กู้มาเบิดเลยนะ ตัวเพชรเก่า ตั้งไม้ ตั้งไม้ บ่เป็นหยังดอกเนาะ เป็นอะไรไง ที่ใหม่ก่อน เออ ให้คะแนนเพิ่นนี่ คือก็ว่าเอาตีนไก่เขานำอ้ายว่านี่นี่ มันตำบ่ได้เด้อ พอยังยุบ แม่น เอาโลด มันห่านเชื่ออ้ายบ่ บ่อยู่ เออ ยังใส่บ่วงคือเก่าเลย ปิ้งชิ้นเด้ กับอันนี้คือมันเผ็ดอะ แม่นบ่ เลย เออ ใช่ปะลูก ใช้เสียงกับบ่มี เอาโอ้ย ตามมาแซ่บบ่ คือว่าบ่ได้ยินฮอดเสียง มึงว่า เออ ต้องชิมเบิ่งแต่ละอย่างแล้วจั่งค่อยมาตัดสินกัน ทานสติ ตัวตำเนี่ยเค็มนิดนึง แน่ หรือว่าบ่ถั่วบ่จ๊ะ เกลือตรงนี้มันเค็ม เกลือตรงนี้มันเค็ม บ่ ปลาแดกได้เว้ย ปลาแดก ปลาแดก เกลือถุงก่อนมันบ่เค็ม เกลือตรงนี้มันเค็ม เดี๋ยวนะ โอ้ย หัวจะดอกพี่น้องเอ้ย เกลือของแท้เนาะ เค็มหลายบ่ บ่ได้ หน่อยหนึ่ง แต่อาจจะบ่ทั่วก็มีเนาะ ตำลายเด้ ยันอาจจะลาวบ่ทั่วก็มีซั่น ยันไปถือก้อนเกลือในประจักษ์ ต้องใส่เกลือเลยเด้อ ใส่หยังซะ แล้ว ใส่ปลาแดก แม่น บ่ผ่านซั่นปลาแดกทุกน่ะ มันเค็มโพดเด้ เอาปลาแดกกับน้ำปลาเด้ กินยามากินไปอดกินไป เอา เอา โอ้ย หัวจะดอกพี่น้องเอ้ย ควันคือควันยังติดเข้า ควันทวนอยู่นะ เอาใหม่บ่ บ่นะ แผ่นเพิ่นซื้อเฮ็ดให้หมู่หยุดนะ ผู้ตื้อแก้วเพิ่น เบิ่ง โอ้ย ไปหาตัวเพิ่นก็กินกำลังแซ่บ ก้อน ประตู ก้อนต่วนเพิ่นอยู่ว่าซั่น มาประตู โดย เอากิน กินได้กิน เอาแซ่บๆโลด กินน้ำแหน่ตีนไก่ก็ได้ เอาไหนเอาแต่เส้น เออ ทำอะไรไปก่อน ถามเพิ่นว่าผ่าแล้วบ่วะ ผ่าแล้วว่าซั่น สี่สิงหูสังงังอยู่ มันยังผ่าอยู่ซะ ฮะ ไปว่า บ่ พุ่นตีนไก่ น้องเพิ่นแหละผ่าแล้วอะ อันคนไทยชิโน่เนาะ เขาพระเฒ่ากองว่า ย้อนมึงซื้อหยังมากินวะ ตีนคนมันคือตีนควายวะ ตีนคนก็คือตีนช้างวะ บ่ บ่ได้ซื้อตีน ว่าทางนี้ก็ได้ตอบจังซี่แล้วแหละ เจิง โอ้ มึงบ่ได้เอาตีน อันตีนควายมาให้พระเฒ่ากินเนาะ เพิ่นสั่งบ่ เอาแบบเฮาลงไปซื้อเอาเด้ แบบเขาขายอย่างนี้ลูก ตัวเฮาลงไปเอาตอนประมาณ 3 โมงนะ ลงไปเอามาเว้นแล้ว เออ เพิ่นอันนั้นแหละ มันสิได้ถือกว่าบ่ สั่งเอาตีนควาย แม่น หลายกิน กินอะไรเนาะ ฮะ หลายกินอะไรเนี่ย อ่าน จักสิเลือกกินตัวใดติ เอาโลดนะเอ้ย กินไปก่อนแล้ว มันเดี๋ยวนี้แหละเขาว่ามันได้ห้องท้องแล้วเนาะ โอ้ยมันยาแล้ว เออ มาบ่กินก็บ่ได้ โอ้ ผิดเพิ่นอีกแล้วน่ะ ก็อันนั้นแล้ว พอแห้งแล้วเจ้า ไปใกล้ๆเนาะ ยามมัน นี่ยอมากันบ่กินกันผิดกันนั่นนี่ เฮ้ย ปานกันสามมื้อ มันจะเฮ็ดพอแห้งเด้ นั่นแหละ บ่ได้กินแล้วนี่คือสิยามอีก ปานกันสามมื้อหมดแล้ว บ่แห้งเนาะ บ่แห้งอยู่ เพราะฉะนั้นน่ะต้องกิน ย่างไก่กับพัน ย่างไก่สิเจอเงินกี่พัน เจ็บตาเด้ ฮะ เจ็บตา เป็นอะไร เจ็บตา เจ็บตา บ่ได้นอนบ่เมื่อคืนนี่ นอน นอนอยู่ ยาสุขภาพ จำบางหลายกินอันถ้วยเดียวพอปกติ ฮะ สองถ้วยมา ประมาณหลายตัวสินอน แบ่งไว้ให้อยู่บ่ทั้งน้องทั้งนุ่งพ่อแม่ตัวน่ะ หลาย เออ เอากินโลด กินให้อิ่มๆโลด อ่ะ บ่าวตูนสิขอโจ๊ะๆก่อนพี่น้องเอ้ย ย่านว่าเพิ่นอยากอายเฮ็ดคำหยงคำใหญ่หั่นน่ะ มันกินยากเด้เนาะ กล้องจี้อยู่เนาะ เอาโจ๊ะก่อนซั่นบาดนี้เนาะ กิน กิน นี่ บาดนี้เนาะ โอ้ แสดงว่าหมูลาวขายดีอีหลีนี่ ยังเหลืออยู่ตอนเดียว ไว้ยังตอนเดียวน่ะ เฮ็ดเพิ่นแม่ เอาแม่นี่ เออ เผ็ดเลยล่ะ นี่ ขนาดเจ้าของตำเจ้าของกินก็ยังว่าเผ็ดละบาดนี้เนาะ ทำได้ นี่จับไม้ให้มันเปื้อนมือเนี่ย ยังบ่ทันแห้งเนี่ยนางเอ้ย จับเด้อ เออ เอา เพิ่นสิทาไป อันนี้ทาไปรอบหนึ่งก่อนบ่นี่น่ะ เออ รอบสองมันแม่นเก็บบาดนี้ เป็นเร่งแน่เนาะ เป็นเร่งแน่ เพิ่นฟ้าวได้เนาะ แล้วแต่แล้วหมดเวลานาที ทาสีแล้วแล้วให้เมือ เออ ทาสีลูกกองลูกติ่งแล้วแล้วให้เมือ บ่ บ่แล้วบ่ให้เมือ นี่ พิจารณาเอาบาดนี้ เออ แล้วมื้อนี้ให้เมือมื้อนี้ แล้วมื้ออื่นให้เมือมื้ออื่น แล้วมื้อฮือ แล้วมื้อฮือ เออ แล้ว โอ้ยตายเนาะ ทบทวนบาดนี้ บ่ ยังหลังคาเด้ เออ นั่น เกี่ยวกันนะ บ่เกี่ยวกันดอก ทาสีแล้วให้เมือแล้วนะ โอ้ย อยู่หัวเลยเนาะ มันหาเว้า มีความเว้ามาแล้ว เออ เอา ยังไคอยู่ แต่ว่ามันลมมันแดดนำแน่หั่นแหละ ก็สิแห้งไวอยู่ดอกพี่น้องเนาะ ทางนี้ก็ถือว่าได้ใส่แล้วเป็นที่เรียบร้อย ทางนี้ก็ได้ ปุดมาพี่ก็แม่นนี่ละ แบมือ เอา มันหยังเด้ แบมือ เออ แบ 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 ไอ้เพิ่นให้แบเอานั่น เอาแบเอา หายาก เออ ฮะ บ่แม่น เบิ่งดู หายาก เอาเลย เออ เอาแม่ของขวัญนั่น เอาเลยเปล่า เอาแบมือยังวะ เออ เฮิบลงดู โอ้ย หินเอ้ย เออ เอาแม่ เออ โอ้ย อ๋อ ตึงแม่นย่านแท้ แม่นขับบ่น่ะ แม่นเนาะโต บินมาตกเนี่ย บ่ ใจได้เด้อ นี่ บัดนั้นให้แบมือฮับเอา เพราะว่าย่านอยู่ ย่านบ้อง โพดโพเนาะ ไอ้งามงอน ย่านนะบ่ย่านเนาะ ตัวแม่บ่ เนาะ โอ้ น้อยนักได้สิไปพ้อเพิ่นนี่น่ะ เออ หายากเด้อแมงครับ งามได้สีเพิ่นเนาะ เบิ่ง หลายสี เออ นี่ นี่แหละเพิ่นว่าสีปีกแมงครับนี่ แม่นรถไปสิละ ทาสียังไงว่ามันเป็นแบบนี้วะ เอาได้ลูกพี่ เก็บคืนลูก เรียกว่ามันน้อยใช้ตาอัน โอ้ย มันมีหน่อยสิปากไปกูจะแล้ว เออ เอา เดี๋ยวเอาคักได้ผ่านบ่ผ่านนี่ ลูกพี่ตรวจนี่แม่น จะเป็นคือบ่ได้อีกแล้ว จะได้เป็นคืออันทานแป้นลมบ่ได้เด้ บ่ได้แล้ว โอ้ย สิผ่านอยู่บ่เนาะ แบบนี้ปะ ขนเฮาปะ เออ ทำกลางนี่เหยียบไม้นี่ฮะ ว้าย วิสังเอ๊ะ อันนั้นก็เลย มันมาอาคบแม่แล้วแม่ฮอดตายอ่ะ เพิ่นฮ้องกันสีบ่ กันเฮียงอันนี้ทาสีอยู่แล้วยังกันอยู่ กำกันนะกันแป้นพุ่นเนาะว่าดีกว่า กันไม้แป้นบ่ จักมัน คิดว่าเด้อ แม่นบ่ ไอ้งามงอน เอากันสีเว้นเลย บ่ให้สีถึก ยังทาสีอยู่เนี่ย ยังกันสีอยู่ โอ้ กันนะ มืดคนเลย ไปพุ่นนะ ไปเฮ็ดเวียกเจ้าพุ่นนะ ไปแล้วนะ ไปไหม ไปกันจะได้ ไปไหม ไล่แล้วบาดนี้ เอาแล้วไอ้อาจโดนแล้วบาดนี้ มันหายแล้ว เออ ไปไม่เป็นเวียกเจ้าบ่หรอก เป็นจังได๋บาดนี้ ใส่เกิบแล้วก็บ่ทัน มันหายแล้ว โอ้ย หัวควันอยู่ดอกพี่น้องเอ้ย ไปกันแล้ว เออ ใจเย็น ใจเย็น เออ ว่าเจอไอ้งามงอนให้ไปอัดลาดบาดนี้ เพิ่นหยอกกันแหละพี่น้อง มอบหมายให้ทางไอ้งามงอนทาสีเก็บสีว่าซั่น ให้มันแห้งเลยก่อนใส่อันนี้ เอาไป เอามาเฮ็ด มันไม้ระแนงนี้ มันทนคืน มันบ่ได้เห็นเนาะ เอานะ ไปสองคนน่ะ มันรับหน้าที่หม่องนี้ เออ บ่มีเป็นแพ็คแล้ว ฮะ บ่มีเป็นแพ็ค เออ บ่เป็นหยังนั่นแหละ ยายๆ กัน ช่วยกันกิน เออ เผ็ดๆ เดี๋ยวต้องกินเย็นๆ เอาลูก เออ ขอบใจ ขอบใจ ลูก ยังกะลูก ปลาหมึกปลาหอม แต่ไหม เออ บ่เว้าก็บ่ได้หัวพี่น้องเอ้ย แม่นหยัง เออ มาให้งามงอนแน่ สิหาดูจ้ะ ฮัลโหล เออ ปลาละ ติบข้าว ติบข้าว สิไปใช้ติบข้าว เออ เนาะ เออ แม่นหยังบิดเบือน บิดเบือนอยู่ ฮะ ปาดเขา ลุงคือมีรถไฟฟ้าลุง ปาด มันหยังเด้บาดนี่ โอ้ เราถอยไม้บ่เฮ้ย ถอยไม้บ่ ราคาเท่าใดเฮ้ยน่ะ จ้างเขาเพราะว่าเอารถไปซ่อมแล้วเพิ่น เอาให้อันนี้มาใช้แทน เออ ซั่นบ่ซะ บ่ลง คือใจดีแท้ ลุงนอด เอาให้ข้อยซะ ข้อยสิขี่เมือซิโนนี่ ไปบ่ฮอดซิโนดอก เพิ่นอยู่ข้อยก็ได้ แล้วก็เพิ่นให้ใช้ก่อน ไอ้ขอบใจหลายๆ เด้อ โอเคล่ะ โอเค ขอบใจคือกัน ทั้งไงก็ได้ หาข้าวหาน้ำสู่ทั้งให้สร้างเพิ่นกินเนาะ เออ เอาพี่น้องเนาะ ถือว่าได้เก็บสีปีกฮอบหนึ่งแล้ว เตรียมเฮ็ดอันนี้แหละพี่น้องเอ็มบัดนี่ ลุง ลุง เอาให้อันน่ะ ให้อันนี้ขี่ไปออกนอกทางได้บ่ ให้อันนี้ ให้อันนี้ ให้หยัง บ่ จะขี่เบิ่งหั่นนะ กำลังทาสี เอา ภาพกะสิมืดๆ แน่หน่อยหนึ่งเนาะ สะท้อนแสงพี่น้อง เออ เอาคักๆ แน่เด้อ เก็บให้รายละเอียดเด้อ เอางามเฮ็ดคักๆ เดี๋ยวสิมีรางวัลให้อยู่ดอก เออ แหยมย่อยถึกแป้นเด้อ เออ ไม่ได้เห็นบ่ ลูกพี่บอกอยู่นะ ถ้าว่าทาสีแล้วแม่นได้เมือว่ะ ทาสีบ่แล้วนี่แม่นบ่ได้เมือว่ะ ขอเฮ็ดไปดีแล้ ว คนหยอกกันพี่น้องเอ้ย เออ นะ เบิ่งนำกันฮอบๆ อีกรอบหนึ่งเนาะ เฮ้ย มันไปบ่คักปานใดดอก ไป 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 เอ้า แม่นหยังอีกบาดนี่ เอาไปใส่ปาก โอ้ย มันอย่าไปวิดแฮงเลยเด้อเฮ้ย เออ ไปซังบัดนี่ วนมาแต่แม่ เออ เอาละไม้ดีให้เพิ่นก่อน ไป เย็ดสีรถเพิ่นไหวได้เด้อ แพงแน่ลุงสิได้รับผิดชอบนะ แกเอาไปซังอันนั้น เอาอีกแล้ว รถเขาขี่มา ระวังล้อถ่ายรถเป็นศพ อ่ะ โอเค พี่น้อง ทางประตูนครับ สิได้ขอจบคลิปปิดคลิปลงไว้เพียงเท่านี้ก่อนเด้อ พี่น้องเด้อ เนาะ ไว้รอเบิ่งนำกันอีกตอนต่อไป ว่าขึ้นโครงแล้วมันสิเป็นจั่งใด ขึ้นโครงแล้วพร้อมมุงแล้วบาดนี้เนาะ เอา จั่งใดก็ขอบบุญขอบคุณหลายๆ พี่น้องที่เข้ามาติดตามนะครับ ชมคลิปหรือไปตามโฆษณาเนาะ สิ่งที่สำคัญ อยู่ดีมีแฮงเด้อพี่น้องเด้อ สำหรับคลิปนี้บ่ตูนลาแล้ว สำบายดีเด้อพี่น้องเนาะ